할머니, 제발 눈을 떠보세요. 할머니, 천천히 이 미음을 한 입 넘겨보세요. 이게 도대체 어째 된 일일까? 살을 내는 듯한 혹독한 눈보라가 온 세상을 집어삼키던 겨울밤. 며칠을 굶주려 죽어가던 여인은 쓰러진 노파에게 자신의 마지막 남은 식량을 기꺼이 내어주었습니다. 그리고 다음 날 노파가 남기고 간 낡고 금이 간 빈 그릇에서 인간의 이치를 뛰어넘는 너무나도 경이롭고 따스한 기적이 피어오르기 시작합니다. 우리 선조들의 삶과 지혜가 담긴 이야기를 전해드립니다. 이야기 시작 전 좋아요와 구독 부탁드려요. 하늘의 달빛마저 꽁꽁 얼어붙어 버린 차갑고 시린 잿빛의 깊은 겨울밤. 매서운 칼바람이 산등성이를 타고서 아주 거칠게 몰아치며 내려옵니다. 구름 뒤에 숨어버린 창백한 달빛은 세상의 모든 온기를 앗아가려는 듯 스산하고 푸른 빛만을 내뿜습니다. 밤하늘을 수놓았던 수많은 별빛도 지독한 추위에 놀라 숨을 죽인 채 어두운 장막 뒤로 자취를 감췄지요. 잎새를 모두 떨구어낸 앙상한 나목은 바람이 스쳐 지나갈 때마다 서럽게 기괴하고 고슬픈 울음을 토해냅니다. 땅바닥은 거북이 등껍질처럼 갈라져 단단한 얼음장으로 변해버렸습니다. 세상에 존재하는 모든 따스한 것들이 흔적도 없이 사라져버린 듯한 풍경. 숨을 들이마실 때마다 날 선냉기가 폐부 깊숙한 곳까지 파고들어 왔어. 온몸의 핏물마저 얼어붙게 만듭니다. 산짐승들조차 굴 속에 몸을 웅크리고 차가운 이 밤이 무사히 지나가기만을 벌벌 떨면서 간절히 바랄 뿐이지요. 한때 이 나라는 풍요로움이 넘쳐서 사계절 내내 맑은 물이 굽이쳤으며 들녘에는 늘 황금빛 곡식이 가득한 참으로 살기 좋고 평온한 곳이었죠. 농부들의 입가엔 늘 미소가 번졌고 밥 짓는 냄새가 온 마을을 채웠지요. 하지만 탐욕의 눈먼 관리들 탓에 기름진 평야는 메마른 황무지가 되고 백성들의 곳간은 텅텅 비어갔습니다. 매일같이 무거운 세금이 내려오면서 사람들의 등골은 속절없이 휘어졌고 희망이라는 단어는 자취를 감췄지요. 따스한 온정이 넘쳐나던 무원마을도 어느새 지독한 가난의 그림자 속에서 차갑고 이기적인 곳으로 변해갔지요. 마을 사람들은 굶주린 배를 움켜쥐고 서로를 향해 날선 눈빛을 번뜩이며 짐승처럼 거칠게 변해버리고 말았죠. 작은 좁쌀 한 움큼을 차지하기 위해 오랜 이웃과도 핏대를 세우며 싸우고 도움의 손길을 차갑게 쳐내버렸습니다. 풀바닥에 떨어진 마른 잎사귀 하나도 서로 차지하려 거친 주먹이 오갔지요. 아이들의 맑은 웃음소리가 있던 자린 고통스럽고 처절한 곡소리만 가득해 마을의 공기는 무겁게 가라앉았지요. 아침이면 길가에 쓰러진 이웃들을 못 본 척 고개를 돌리며 지나갑니다. 인심은 메말라 쩍쩍 갈라져 버렸으며 누구도 타인의 슬픔을 돌아보지 않는 지독하고 참혹한 세상이 되었습니다. 살을 내는 듯한 칼바람이 불어올 때면 누군가의 서글픈 탄식이 섞여 들어와 밤의 정막을 더욱 무겁게 짓누릅니다. 그 차갑고 삭막한 마을의 제일 끝자락. 인적조차 드문 깊고 외딴 산기슭 아래 바람을 간신히 막아내는 낡은 초가집. 금방이라도 무너져 내릴 듯 위태로운
그 작은 집에 부서진 나무 문틈으로 가늘고 약한 불빛이 새어 나옵니다. 그곳에는 설인이라는 이름의 여인이 홀로 고단한 숨을 내쉬며 살고 있지요. 그녀의 곁을 산처럼 지켜주었던 사내, 다정하고 따뜻했던 남편 도우는 이미 설인의 곁을 영영 떠나고 없었습니다. 도우는 참으로 맑고 고운 심성을 지닌 봄 햇살처럼 다정하고 깊은 사람이었죠. 아내를 위해 험한 산길도 마다치 않고 칡뿌리를 케어와 조용히 삶아 주었지요. 거친 손으로 이슬 맺힌 들꽃을 꺾어다 설인의 머리맡에 가만히 놓아두었지요. 가난 속에서도 늘 웃음을 잃지 않으며 설인의 거친 손을 가만히 어루만지던 세상에 둘도 없는 귀한 지압이었습니다. 설인이 고단한 노동에 지쳐 쓰러지면 도우는 그녀를 등에 업고 산을 내려와 따뜻한 온돌방에 가만히 눕혀주었지요. 밤이면 그녀의 귓가에 조용한 자장가를 나지막이 불러주던 다정한 사내였지요. 하지만 가혹한 세금과 지독한 흉년은 두 사람의 소박한 행복마저 앗아갔고 도우는 밤낮 없이 고된 노동에 시달리다 결국 깊고 무서운 병마에 쓰러졌습니다. 뼈만 앙상하게 남은 몸으로 기침을 하며 설인의 얼굴을 만지려 애를 쓰던 도운. 모두가 자신의 입에 들어갈 식량만을 악착같이 움켜쥐고 있던 그 잔인한 때 도운의 곁을 내어주는 이는 없었지요. 의원조차 돈이 없는 그들을 외면했고 이웃들은 못 본 척 문을 닫아 걸었지요. 설이는 피눈물로 지독한 밤을 지새우며 남편의 앙상한 손을 쥐고 기도했지만 도우는 끝내 짧고 고단했던 생을 마감해 설인의 곁을 영영 떠나버리고 말았지요. 그가 눈을 감던 날엔 잿빛 눈이 내려와 작은 무덤 위를 차갑게 덮어주었습니다. 남편을 잃은 슬픔과 깊은 상실감에 빠져 설인의 세상은 처참하게 무너져 내렸죠. 하루아침에 하늘이 무너진 것 같았지만 그녀는 결코 소리내어 울지 않았습니다. 그저 고요히 흐르는 눈물을 속으로 삼켜 도운이 남기고 간 따스하고 고운 기억에 차가워진 가슴을 조용히 덮어두었을 뿐 마을 사람들은 설인도 이 척박한 곳을 얼마 버티지 못하고 곧 떠날 거라면서 그녀의 등 뒤에서 차갑게 수근거렸지요. 저리 약한 몸으로 어찌 홀로 살겠냐며 모진 말들을 날카로운 화살처럼 던졌죠. 하지만 설이는 마을 사람들의 핍박에도 조금도 원망하거나 억울해하지 않았죠. 그저 세상의 거친 풍파와 시련 속에서도 자신만의 고요하고 단단한 섬을 지키듯 묵묵히 하루하루를 견디며 살아냈습니다. 그녀의 두 손은 험하고 고된 노동으로 거친 나무 껍질처럼 굳은 살이 박여갔지만 그녀의 맑고 깊은 두 눈동자만큼은 맑은 밤하늘에 빛나는 별들을 빼닮았어 조용히 생명의 빛을 머금고 있었습니다. 초라한 부엌에는 찬 기운만 가득 맴돌고 또 간에 남은 쌀알은 며칠째 비어 있었어. 맑은 우물물로 줄인 배를 채워야만 했죠. 소리풀 따다 끓여 먹으며 허기를 달래고 밤이면 차가운 방바닥에 웅크려 잤지요. 그럼에도 그녀의 헬쑥한 얼굴 위에는 원망이나 서글픔의 흔적은 전혀 없었고 세상이 흉내낼 수 없는 평온함이 서려 보는 이의 마음을 잔잔하게 만들었지요. 깊고 짙은 칠흑의 어둠이 내린 겨울밤 설이는 작고 비좁은 방 안에 홀로 앉아서 가늘게 흔들리는 주황빛 토롱불 아래로 조용히 낡은 물레를 천천히 돌립니다. 느릿하게 돌아가는 낡은 물레 소리가
얼어붙은 정적을 깨고 방안을 채웁니다. 낡고 해진 문풍지 틈새 사이로 스며드는 날선 겨울바람에 아주 차가운 숨결이 서린의 가녀린 어깨를 스치듯 지나갑니다. 방바닥은 얼음장처럼 시리고 차갑지만 서린은 그저 묵묵히 두 손을 바삐 놀리며 하얀 무명실을 길게 뽑아내고 있습니다. 물레를 돌리는 그녀의 가냘픈 그림자가 거친 흙벽에 길게 드리워져 흔들립니다. 방 한 구석에 조촐하게 놓인 낡은 화로엔 희미한 숯불만이 남아 숨을 쉬고 있지요. 붉은 기운을 간직한 작은 숯조각 하나가 마지막 남은 온기를 애써 뿜어내지만 매서운 겨울의 차가운 공기를 데우기에는 너무나도 부족하고 가여운 온기였습니다. 서린은 가끔 마른 기침을 조용히 내뱉으며 시린 손끝을 모아 입김으로 불어녹이고 다시금 물레의 둥근 손잡이를 잡습니다. 창호지 너머로 구슬프게 비쳐 들어오는 창백하고 시린 달빛이 방 안으로 스며들어 서린의 하얗고 헬쑥한 얼굴을 비춥니다. 핏기 없는 그녀 얼굴엔 고단함 속에서도 잔잔한 호수 같은 고요함이 일렁입니다. 세상의 모든 것이 차갑게 얼어붙어도 그녀의 마음속 깊고 은밀한 그곳에는 작지만 절대 꺼지지 않는 불꽃 하나가 조용히 타오르며 숨을 쉬고 있었지요. 서린은 도운과 함께 웃음 짓던 지난 시절, 다정하고 포근했던 기억들을 떠올립니다. 뒷산에서 나란히 앉아 봄나무를 캐던 날, 좁은 마루에 걸터 앉아 별을 세던 여름밤, 눈이 마주치면 수줍게 붉어지던 두 뺨과 투박한 손끝에 담겨있던 다정한 온기들, 밤송이를 까서 그녀 입에 넣어주던 모습, 비 오는 날이면 처마 밑에서 비를 피하며 도란도란 이야기를 나누었던 그 시간들, 밤나무 그늘 아래서 땀을 식히던 여름날, 매미 소리가 온 산을 가득 채우던 오후에 맑은 우물물을 길어 시원하게 나누어 마셨죠. 서로의 얼굴을 보며 환하게 웃음 지었지요. 겨울이면 화로가에 바짝 다가앉은 채로 군고구마의 껍질을 정성스레 벗겨주면서 가장 단단하고 단 부분을 그녀에게 먼저 내밀어 주던 도운의 다정했던 손길들, 그 소박하고 따뜻했던 일상의 파편들이 지금 서린을 버티게 하는 유일한 힘이었죠. 비록 배는 텅 비어 쓰라리게 고파오고 손끝은 시려서 감각조차 무뎌져 가지만 마음속에 간직한 사랑의 온기만큼은 그 어떤 맹렬한 추위로도 끌 수 없었지요. 물레질을 하는 서린의 고요한 눈동자엔 맑고 투명한 눈물이 한 방울 맺혔다가 볼을 타고 흘러 옷깃으로 스며듭니다. 슬픔의 눈물이 아닌 그리움의 눈물이었죠. 그 눈물은 참으로 따뜻하고 다정해서 얼어붙은 뺨을 부드럽게 녹여주었습니다. 창밖으로는 여전히 눈보라가 몰아치며 세상의 모든 것을 집어삼킬 듯합니다. 거대한 자연의 분노 앞에서는 인간이란 참으로 한없이 작고 초라한 존재였지요. 하지만 이 초라한 오두막 안의 서린은 폭풍 속에서도 꺾이지 않는 들꽃처럼 묵묵히 자신의 자리를 지켜내고 있습니다. 물레의 바퀴는 멈추지 않고 계속 돌아가며 기나긴 겨울밤의 시간을 길게 자아냅니다. 그 소중한 기억들이 하얀 실타래처럼 그녀의 손끝에서 천천히 풀려 나옵니다. 세상을 향한 원망과 짙은 미움 대신에 도운을 향한 그리움과 변치 않는 사랑으로 기나긴 겨울밤의 아픈 추위를 견뎌냅니다. 부서진 흙담 사이로 몰아치는 바람 소리가 그녀의 슬픈 상념을 잠시
흩어놓습니다. 어디선가 깊은 산속 부엉이의 울음소리가 스산하게 밤의 공기를 날카롭게 가릅니다. 사나운 산짐승들도 추위에 몸을 웅크리고 숨죽인 채 이 무서운 밤이 지나가기만을 간절히 기다리는 깊고 아득한 겨울밤. 서린의 초가집의 낡은 볏집 지붕 위로는 눈처럼 하얀 서리가 소복하게 내려앉아 창백한 달빛을 받아 차갑게 반짝입니다. 지붕 끝에 매달린 투명한 얼음 기둥들은 차가운 바람에 부딪히며 소리를 냅니다. 마을 사람들은 두려움에 문을 굳게 잠그고 누가 식량을 구걸하러 올까 두려워하며 불안하고 뒤척이는 잠자리에 들었을 시간. 서리는 벽에 걸린 낡은 무명옷을 여미며 조금 전보다 길고 무거운 숨을 내쉽니다. 마른 입가에서 하얀 입김이 피어올랐어. 차가운 허공에서 천천히 흩어져 버립니다. 손을 비벼 보아도 온기는 금세 사라지고 시린 발끝은 감각마저 무뎌져만 갑니다. 바람이 방금 전보다 더욱 거세게 몰아치며 얇은 창호지를 사정없이 흔들어댑니다. 덜컹이는 낡은 나무 문짝의 서글픈 소리가 마치 누군가의 다급하고 절실한 부름처럼 방 안의 고요를 산산조각 내어버립니다. 서리는 돌리던 물레질을 잠시 멈추어 두고 눈을 감은 채로 가만히 소리를 듣습니다. 도운 서방님 오늘따라 바람이 참 찹니다. 서린의 나지막한 목소리가 물방울처럼 텅 빈 차가운 방 안에 조용히 흩어집니다. 대답 없는 빈 허공을 향해 던진 말이지만 그녀의 창백한 입가엔 미소가 번집니다. 그녀는 다시 물레 앞으로 조심스레 돌아가 치맛자락을 곱게 여미며 자리를 잡습니다. 괴짝 깊숙이 숨겨두었던 명주실을 꺼내어 더욱 천천히 조심스럽게 손을 움직입니다. 둥근 물레 바퀴가 아주 부드럽게 돌아가며 일정하고 둔탁한 나무 마찰음을 냅니다. 그 둔탁한 소리는 마치 오래된 자장가처럼 듣는 이의 메마른 마음마저 어루만집니다. 마을 사람들의 날카롭고 매서운 눈초리도 세상의 혹독한 가난과 지독한 굶주림조차도 이 작고 초라한 초가집의 고요함 속에서는 모두 먼 세상에 거짓된 이야기만 같습니다. 거친 손끝에서 매끄럽게 뽑혀 나오는 실은 하얀 겨울의 눈송이처럼 눈부시게 투명하며 은은한 달빛을 가득 머금은 듯 영롱합니다. 실 한 올 한 올의 깊은 정성을 다해서 자신의 곧고 선량한 마음을 꾹 담아냅니다. 도운이 남기고 간 낡고 다른 나무 물레는 마치 살아서 숨을 쉬는 오랜 벗과도 같았어. 그녀의 시린 두 손을 따뜻하게 안아줍니다. 손끝에 닿는 거칠고 투박한 나무의 결마다 도운의 땀방울과 깊은 애정이 스며 있어 서리는 물레를 돌릴 때마다 그를 느낍니다. 배고픔에 허기진 속이 쓰리게 요동치지만 이토록 차분하고 고요한 밤의 시간 속에서 그녀의 마음만은 한없이 넓고 맑았습니다. 시간이 얼마나 깊숙이 흘러갔는지 모릅니다. 달은 서쪽 산마루에 아슬아슬하게 걸려있고 새벽이 머지않았음을 알리는 시린 밤이슬이 마른 나무십 끝에 투명하게 맺힐 무렵 세차게 불던 바람 소리가 묘하게 잦아들며 초가집 주변은 짙은 정막에 휩싸여 갑니다. 폭풍우가 몰아치기 전의 고요함과도 같은 숨 막힐 듯 무거운 고요가 들이닥쳤습니다. 서리는 물레질을 하던 손을 가만히 멈추고 숨소리마저 낮춘 채로 조용히 귀를 엽니다. 소름 돋는 고요함 속에서 아주 미세하게 낯선 마찰음이 작게 들려왔기 때문이었지요.
바람에 흔들리는 나무십 소리도 아니었고, 산짐승이 마른 덤불을 밟고 지나는 소리도 아닌 무언가가 차가운 흙바닥을 묵직하게 쓸리며 다가오는 기이하고 서글픈 소리였죠. 사박사박 눈길을 헤치는 소리 같기도 하고, 젖은 치맛자락이 땅에 끌리는 것 같기도 한, 설명할 수 없는 기묘한 발자국 소리였습니다. 그 소리는 초가집의 마당을 향해 서서히 아주 천천히 거리를 좁히며 다가왔습니다. 이 새벽에 미신지 모르나 어서 말씀하세요. 서린의 목소리는 미세하게 떨리고 있었지만 그 안에는 굳은 결연함이 깊이 배어 있습니다. 그녀는 촛불을 손에 쥐고 천천히 일어납니다. 얼음장같이 차가운 방바닥을 딛는 버선발이 아주 조심스럽게 소리 하나 없이 움직입니다. 낡은 문고리에 닿은 가느다란 손끝, 피부로 바깥의 싸늘한 뼛속 깊은 냉기가 고스란히 그녀의 온몸을 타고 차갑게 흘러들어옵니다. 떨리는 가슴으로 깊게 숨을 들이마시고서 천천히 조심스럽게 문을 바깥으로 엽니다. 오래되고 낡은 경첩이 쇳소리를 내며 울고 단절되었던 문 밖의 풍경이 모습을 드러냅니다. 서린이 생각했던 것보다 훨씬 더 짙고 탁한 회색빛 안개가 좁은 마당을 가득 채우며 턱 밑까지 무겁게 깔려 일렁이고 있었습니다. 한치 앞의 모습조차 선명하게 보이지 않고 안개는 마치 살아서 숨을 쉬는 생물처럼 이리저리 유령처럼 서린의 발끝을 향했어 소리 없이 차갑게 밀려오기를 반복합니다. 안개가 아주 서서히 걷히기 시작하는 순간 마당 한가운데에 드리워진 묵직한 그림자, 동그랗게 웅크린 기이한 형상 하나가 엎드려 희미하게 남은 달빛을 온몸으로 홀로 받으며 차가운 흙바닥 위에 위태롭게 쓰러져 있지요. 서린의 숨이 그 순간 턱 하고 멎어버렸습니다. 그것이 무엇인지 단번에 알아차릴 수는 없어도 그 작은 형상에서 뿜어져 나오는 처연함이 서린의 가슴을 묵직한 돌처럼 짓눌렀습니다. 보통의 사람이라면 두려움의 문을 굳게 닫고 방 안으로 숨어들어 이불을 뒤집었었겠지만 서린의 발걸음은 그녀 자신도 모르는 사이에 그 쓰러진 그림자를 향해 천천히 내디뎌졌죠. 매서운 밤 공기가 얇은 속옷을 파고들어도 그녀는 망설임 없이 아주 조용히 다가갔지요. 밟히는 눈송이 소리만이 유일하게 울리며 마당의 무거운 침묵을 깨고 있었습니다. 쓰러진 형상은 백발이 성성한 늙은 노파였죠. 낡고 해진 누더기를 걸친 채로 벌벌 떨며 차가운 얼음 바닥에 얼굴을 묻고 있었습니다. 조용히 무릎을 굽히고 낡은 헝겊을 걷어낼 때 달빛이 구름 사이로 마당을 밝게 비추었고 쓰러진 노파의 창백한 얼굴이 두 눈에 담기며 차갑고도 고요했던 첫 번째 밤이 깊어갑니다. 창백한 달빛이 저 구름 사이로 희미하게 스며들어 비춥니다. 차가운 마당에 쓰러진 노파의 참으로 가엽고 앙상한 어깨 위로 낡고 해진 저 누더기 옷자락이 아슬아슬하게 걸쳐져 있지요. 그마저도 낡게 찢어지고 해져서 이 매서운 겨울바람을 막기에는 너무나도 역부족인 모습입니다. 쓰러진 노파의 푸르게 질린 얼굴, 아주 깊게 파인 이마의 주름마다 가혹하고 고단했던 지난 삶에 서글픈 흔적이 묻어나옵니다. 서린은 다급히 두 무릎을 굽히고 얼어붙은 흙바닥에 주저앉았죠. 쓰러진 노파 곁으로 바짝 다가가 얼음장처럼 꽁꽁 얼어붙은 손을 자신의 따뜻한 손으로 부여잡죠. 할머니, 제발 눈을 좀 떠보세요.
제 목소리가 정녕 들리시나요? 서린의 다급하고 떨리는 목소리. 그 속엔 짙은 걱정이 묻어납니다. 하지만 노파는 대답조차 못하고 가쁘고 거친 숨만 몰아쉬고 있죠. 바짝 마른 입술은 검푸르게 변해 이마에는 식은땀이 맺혔습니다. 이대로 차가운 밤 공기 속에서 그냥 홀로 내버려 둔다 한다면 매서운 동장군의 무서운 소나기에 결국 목숨을 빼앗기고 말 테지요. 금세 싸늘한 주검이 되어버릴 게 너무나도 분명한 사실이었습니다. 어찌하여 이 험한 산속까지 와서 이리 험한 고초를 겪고 계실까? 서리는 속으로 질문을 던져보지만 노파는 대답해줄 기력이 없었죠. 노파의 옷깃을 여며주는 서린의 두 손끝은 얼음장처럼 굳었지만 그녀의 가슴 깊은 곳에서 피어난 따스한 연민은 멈출 줄을 몰랐죠. 서린은 깡마른 자신의 몸집에다 노파의 상체를 힘껏 기대어 봅니다. 이곳은 차가우니 어서 방으로 가요. 서린은 아주 단단하게 마음먹고 노파의 겨드랑이 틈 사이로 깊숙이 자신의 두 팔을 조심스레 밀어넣어 노파의 얼어붙은 몸을 들어 올리죠. 오랜 굶주림으로 기운이 다 빠져버린 서린에게는 무척 버거운 일이었습니다. 성인 한 명의 그 무거운 무게감이 가녀린 어깨를 자비 없이 짓누르죠. 한 걸음을 힘겹게 내디딜 때마다 숨이 턱턱 막혀오며 차오릅니다. 그녀의 창백한 이마 위쪽으로는 차가운 땀방울이 송글송글 맺힙니다. 하지만 서린은 결코 포기하지 않았죠. 거친 숨을 몰아쉬며 입술을 깨물고 한 발짝씩 천천히 방을 향해 걷지요. 차갑고 단단한 얼음 바닥 위에서 하얀 버선발이 위태롭게 미끄러져 작은 무릎이 까져 피가 배어나와도 서린의 굳은 시선은 방을 향합니다. 노파의 마른 등을 어깨에 받치고서 서린은 깊은 숨을 크게 들이마시죠. 하나 둘 셋 속으로 구령을 세어보며 온몸의 기운을 다리로 끌어모읍니다. 어둠 속에서 삐걱거리는 문지방을 간신히 숨을 헐떡이며 넘어서고서 노파를 작은 방 안으로 모시고 와 아랫목의 따뜻한 구석에 눕혀줍니다. 노파의 굽은 몸이 바닥에 닿자마자 아주 작고 무거운 마른 기침 소리가 텅 빈 방 안의 공기를 가르고 퍼지죠. 방 안의 공기도 바깥 날씨와 비슷해 서늘하고 날선 기운이 맴돌고 있죠. 서리는 방 한 구석의 나무 궤짝을 떨리는 손으로 조심스레 열어봅니다. 그곳에는 도훈이 생전에 덮고 잤던 유일하게 남은 두툼한 소미불이 있죠. 서린 자신조차 차마 덮지 못하고서 애틋하게 아껴두었던 남편의 물건, 남편의 채취가 고스란히 배어있는 가장 따뜻하고 소중한 이불입니다. 그녀는 망설임 없이 소미불을 꺼내 벌벌 떠는 노파의 몸 위에 덮어주죠. 목 끝까지 이불깃을 단정히 여미고 거칠어진 노파의 손을 꼭 쥐어줍니다. 이불 밖으로 새어나가는 온기조차 막으려 가장자리를 꼼꼼히 여밉니다. 그리고는 싸늘하게 식어가는 화로에 조심스럽게 다가가 무릎을 꿇고 앉죠. 하얗게 재가 되어버린 화로 중심엔 작은 불씨 하나가 숨어 있었습니다. 서리는 화로 곁에 바짝 엎드린 채로 마른 입술을 모아 입김을 불어넣죠. 하얀 잿더미 사이로 숨을 쉬고 있던 붉은 불씨가 그녀 입김의 생기를 찾아 타닥타닥 아주 맑은 소리를 내면서 서서히 붉게 타오르기 시작했습니다. 서린의 창백한 뺨
위로 숯불 기운이 부드럽게 번져오며 피부를 녹여주죠. 숯이 타들어가는 구수한 그 향기가 비좁은 방 안의 공기를 가득 채웁니다. 불씨를 살려낸 서리는 그제야 섰어. 어둠이 짙은 부엌으로 발을 옮깁니다. 부엌 어둠은 먹물을 풀어놓은 듯해 눈을 크게 떠도 앞이 잘 안 보였지요. 부엌의 흙바닥은 커다란 얼음장 같아 얇은 버선발을 날카롭게 찌르고 오죠. 서리는 벽을 짚으며 안으로 들어갔어. 부엌 한 구석에 놓인 쌀독을 찾습니다. 금이 가고 낡은 쌀독의 나무 뚜껑을 얼어붙은 손으로 조심스럽게 엽니다. 독의 바닥에는 그녀가 며칠 굶어가며 차마 먹지 못하고 긁어 모아 두었었던 한 줌도 채 안 되는 좁쌀이 있습니다. 이것마저 끓여내면 서린의 겨울 양식은 흔적도 남지 않고 완전히 사라집니다. 내일 당장 지독한 굶주림에 쓰러져도 전혀 이상할 것 없는 가혹한 현실 앞에 그녀의 고요한 두 눈엔 망설임이 없지요. 가엾은 이의 목숨을 곁에서 살리는 일이 자신의 허기를 채우는 것보다 귀하다고 굳게 믿어 의심치 않았기 때문입니다. 손끝 감각만으로 바가지 위치를 찾았어. 우물물을 조심스럽고 정성껏 떠냅니다. 독 바닥에 남은 좁쌀을 남김없이 모으죠. 살얼음 낀 물에 닿은 손끝이 부르트고 살이 찢기는 고통이 파도처럼 밀려와도 그녀는 정성스럽게 좁쌀을 씻어냅니다. 사라락 사라락 좁쌀이 물결에 부딪히며 맑고 경쾌하게 울려 퍼지는 그 소리가 부엌의 정막을 부드럽게 어루만져 주죠. 가마솥에 맑은 물과 씻은 좁쌀을 넣고 아궁이 앞에 동그랗게 쭈그리고 앉죠. 뒷산에서 주워온 마른 솔가지들을 모아 아궁이 깊숙한 곳에 빈틈없이 밀어넣고 소중히 간직한 부싯돌을 힘껏 쳐냅니다. 탁탁 부딪히며 튀어오르는 부싯돌 소리. 노란 불꽃이 마른 소립 위로 내려앉으며 하얀 연기와 함께 거센 불길이 피어오르죠. 화르륵 타오르며 일렁이는 아궁이 불빛. 그 불빛이 서린의 헬쑥하고 마른 얼굴에 아늑하고 깊은 그림자를 조용히 들이우죠. 마른 장작이 타닥타닥 소리를 내며 타고 그 소리는 다정했던 남편의 목소리처럼 꽁꽁 얼어붙은 마음을 다정히 만져줍니다. 미음 끓는 냄새에 도운의 얼굴이 떠오르죠. 비가 몹시 내리던 여름날의 평온한 저녁. 그때도 도운은 아궁이 앞에 쪼그리고 앉아 젖은 옷을 말리며 환하게 웃어주었었지요. 행복했던 기억이 아궁이 불빛에 일렁이며 가마솥 안에 물이 보글보글 끓어오르고 뽀얗고 부드러운 김이 피어오르기 시작하죠. 긴 나무 주걱을 두 손에 단단하게 쥐고 바닥에 귀한 곡식이 거칠게 눕지 않도록 천천히 둥글게 원을 그리며 저어줍니다. 노파가 편안히 넘기기 아주 좋을 정도로 묽고 부드러운 맑은 미음을 끓여내는 거죠. 구수하고 달콤하게 곡식이 익어가는 냄새가 차가운 부엌의 날 선 공기를 덮어줍니다. 그 황홀한 냄새를 맡자 텅 빈 뱃속에서는 고통스러운 허기가 무섭게 요동을 칩니다. 사흘 밤낮을 차가운 맹물로 버텨온 몸은 본능적으로 미음 한 숟가락을 갈구하며 어지럼증을 만들어 눈앞을 흐리게 만듭니다. 침이 넘어가고 손끝이 무기력하게 떨려도 서리는 입술을 꽉 깨물어 고통을 참아내죠. 다시금 묵묵히 나무 주걱을 저어갑니다. 이 귀한 미음은 온전히 노파의 몫이어야 해. 자신을 달래는 서린의 고운 이마 위에는 뜨거운 불기운에 밀려온 땀이 맺혔습니다.
정성을 다해 푹 끓여낸 고운 빛깔의 미음. 이가 나간 낡은 하얀 사기 그릇에 담아서 물방울 하나라도 흘릴세라 조심스레 받쳐 둥근 쟁반을 들고 다시 방으로 돌아옵니다. 방 안의 노파는 굳게 눈을 감아버린 채로 가쁘게 쇳소리가 나는 숨만 내고 있습니다. 할머니 눈을 뜨고 따뜻한 미음을 드세요. 서린의 다정하고 나긋나긋한 부름소리에 노파의 파르르 떨리던 얇은 두 눈꺼풀이 마른 얼굴 위로 힘겹게 서서히 열리면서서 흐릿한 회색빛 눈동자가 모습을 드러내죠. 서린은 노파의 굽은 등 뒤로 베개를 받쳐 상체를 일으켜 세워 편안하게 해줍니다. 오래된 나무 숟가락으로 미음을 조금 떴어. 자신의 붉은 입술로 불어 열기를 식혀내죠. 천천히 이 미음을 한 입 부드럽게 넘겨봐요. 노파의 바짝 마르고 갈라진 입술 틈 사이로 따뜻한 미음을 한 숟가락 흘려 넣어줍니다. 노파의 가느다란 목울대가 느리게 움직이며 곡식의 기운이 마르고 차가운 육신을 타고 부드럽게 깊은 곳까지 흘러 들어가고 있죠. 한 숟가락 두 숟가락 정성 어린 손길로 인내심을 갖고 천천히 노파를 먹여줍니다. 가뭄으로 갈라져 생기 잃은 메마른 땅에 맑은 단비가 내려와 촉촉하게 스며들듯이 노파의 창백하고 시퍼렇게 질렸던 얼굴에도 조금씩 옅고 붉은 생명의 온기가 돌아옵니다. 숟가락이 사기 그릇 바닥을 긁을 즈음에 노파의 딱딱하게 굽은 등도 편하게 풀렸죠. 서리는 비어버린 사기 그릇을 내려놓고서 거친 소매 끝으로 노파의 입가를 닦습니다. 노파는 미음을 넘기고 기운을 차렸는지 편안하고 긴 한숨을 내쉬며 다시금 눕죠. 소미불 속에서 훈훈한 온기를 되찾은 노파. 새근새근 아주 평온한 숨소리를 내뱉으며 고통이 없는 단단한 수면의 세계로 빠집니다. 그 잠든 얼굴을 보며 서리는 미소 지으며 바닥에 주저앉아 뻐근한 무릎을 문지르죠. 자신의 가엾은 뱃속은 처참하게 비어 있었어. 창자가 끊어질 듯한 아픔이 밀려오지만 노파의 평온한 얼굴을 가만히 내려다보니 서린의 마음만큼은 넉넉하게 차오릅니다. 작은 흙화로의 마지막 남은 붉은 숫조각이 타닥거리며 밤하늘 별처럼 조용히 반짝이죠. 창밖으로는 매서운 칼바람이 요란하게 불며 초가집의 얇은 흙벽을 사정없이 때리지만 이 허름한 초가집의 작은 방 안 공기만큼은 그 어떤 대궐보다도 아늑하고 한없이 평온해 깊은 정막과 고요함이 마음을 어루만집니다. 서리는 굳은 허리를 펴고 낡은 물레 앞으로 천근만근 무거운 몸을 이끌고 걸어갑니다. 밤의 고요를 하나라도 깨뜨리지 않으려고 물레 바퀴를 아주 조용하게 돌리기 시작하죠. 끼익끼익 나지막이 울리는 나무 물레 소리. 잠든 노파를 아기처럼 포근히 지켜주려는 듯 더욱 부드럽게 방 안에 텅 빈 여백을 채우죠. 하얀 무명실이 거칠고 투박한 손끝을 지났어. 바닥으로 하얀 눈송이처럼 차곡차곡 쌓입니다. 매서운 배고픔과 피로가 어깨를 짓누르지만 누군가의 차가운 밤을 지켜주었다는 기쁨이 어두운 마음 속에 눈부신 불씨를 피워내었어. 기나긴 이 겨울밤을 외롭지 않게 감싸줍니다. 하늘의 달빛조차 구름 뒤로 자취를 감춘 밤. 대가 없는 따뜻한 선행이 만든 마법의 시간은 오래된 나무 물레 소리에 섞여 흘러만 갑니다. 내일 아침 눈부신 태양이 산마루에 떠오르면 닥쳐올 가혹하고도 잔인한 굶주림의 시련은 아직 그 누구도 모른 채 어둠에 묻혀 있습니다. 오직 두 사람의 평온하고
일정한 숨소리와 낡은 물레가 돌아가는 아주 고요한 소리만이 무원 마을의 가장 깊은 산기슭을 맴돌면서 매서운 겨울밤의 허공을 포근하게 채워냅니다. 동쪽 하늘의 거친 산마루 위로 희뿌연 아침의 빛이 스며듭니다. 기나긴 겨울밤의 끝에 알리면서 차가운 새벽이 밝아오고 있지요. 찢어진 창호지 틈새 너머로부터 창백하고 푸르스름한 새벽빛이 방 안의 짙은 어둠을 밀어냅니다. 밤새도록 미친 듯이 몰아치면서 초가집을 흔들어대던 매서운 바람, 그 잔인한 바람도 숨을 죽였지요. 세상에 존재하는 모든 생명들이 아주 깊은 침묵 속에 잠긴 듯이 숨 막힐 듯한 고요가 찾아왔지요. 밤을 꼬박 새워 물레를 돌리다가 그대로 엎드려 잠이 들었던 설인. 추위에 차갑게 굳어버린 어깨가 미세하게 떨리며 움찔거립니다. 그녀는 몹시 무거운 눈꺼풀을 아주 느릿하게 밀어 올려내면서 고단하고 무거운 잠에서 깹니다. 얼음장같이 꽁꽁 언 방 안의 공기, 밤새 화로의 불씨마저 꺼져버려 방바닥은 매섭게 얼어붙어 있죠. 얇은 소못 한 벌로 버텨낸 밤, 온몸의 뼈마디가 쑤시고 아팠어서 숨을 들이마시는 것조차 버겁죠. 허공으로 하얀 입김이 흩어지고 시린 손끝은 감각이 없습니다. 하지만 설인이 가장 먼저 찾은 건 꽁꽁 얼어붙은 자신의 몸이 아니죠. 간밤에 따뜻한 미음을 먹여주고 이부자리에 정성껏 눕혀두었던 이름 모를 가엾은 노파였지요. 설이는 뻣뻣해진 고개를 돌려서 아랫목의 잠자리를 살폈습니다. 그런데 참으로 기이한 일입니다. 그토록 깊은 수면에 빠져 있었던 백발의 노파가 보이지 않습니다. 좁고 허름한 초가집의 방 안에는 오직 설인 혼자만 남아 있었지요. 노파가 평온히 누워있던 자리엔 도운의 채취가 밴 하얀 소미불만 너무나 반듯하게 개켜져 있었죠. 마치 처음부터 아무도 없었던 듯 믿을 수 없이 고요하고 정갈하죠. 설이는 놀란 마음으로 일어나서 얼어붙은 방바닥을 조심스레 딛죠. 할머니, 대체 어디로 가신 건가요? 설인의 목소리가 허공을 맴돌죠. 낡은 나무 방문을 밀어 열고서 차가운 마당을 내다보았습니다. 마당에는 하얀 눈이 소복소복 쌓여 밤새 조용하고 깨끗하게 내렸죠. 하지만 그 순백의 맑은 눈 위로 그 누구의 발자국조차 없습니다. 대문을 열고 나간 흔적도 없었죠. 안개처럼 홀연히 사라져버린 듯 노파의 자취는 찾을 수 없습니다. 바람결에 실려온 맑은 눈송이가 설인의 창백한 뺨에 차갑게 닿죠. 그제야 현실의 풍경을 마주한 설인. 방 안으로 천천히 걸음을 옮기죠. 정말 산신령이라도 다녀가셨나. 믿을 수 없는 일에 당황하면서 반듯하게 개켜진 이불로 다가가죠. 이불을 조심스레 어루만져 봅니다. 밤새 가엾은 노파를 감싸주었던 그 부드러운 하얀 소미불의 위엔 아주 미세하고 따뜻한 온기만이 아스라하게 남아 숨을 쉬고 있죠. 설이는 그 온기를 느끼며 안도하죠. 무사히 기운을 차리고 떠나셨구나. 매서운 추위에 상하지 않으셨으니 어디로 가셨든 참으로 다행이다. 부디 가시는 길이 평안하시기를. 설인이 마음속으로 기도할 때였죠. 개켜진 하얀 이불의 한가운데에 무언가 작은 물건이 놓여 있습니다. 가까이 다가가 자세히 살펴보니 그것은 낡고 금이 간 목기였지요.
오랜 세월의 흔적을 묵묵히 품어낸 투박하고 빛이 바랜 낡은 나무 그릇. 나무의 결은 아주 거칠게 일어나 손끝에 닿는 느낌이 몹시 투박하죠. 그릇의 가장자리는 이가 빠진 채로 볼품없고 초라한 모습을 하고 있죠. 그릇의 표면엔 알 수 없는 무늬가 아주 흐릿하게 새겨져 남아 있었죠. 누군가 정성스럽게 깎아 만들어낸 아주 오래된 물건임이 분명합니다. 서리는 떨리는 손을 조심스레 뻗어 그 낡은 목기를 가만히 들어봅니다. 별 따를 것 하나 없는 빈 그릇이죠. 하지만 그 그릇을 두 손에 쥐는 순간 아주 기분 좋고 은은한 향기가 서린의 코끝을 부드럽게 스칩니다. 깊은 산속의 맑은 난초 향 같기도, 오래된 숲의 상쾌한 흙내음 같기도, 형언할 수 없는 신비로운 향기였죠. 어찌 이런 물건을 두고 가셨을까? 서리는 목기를 소중하게 품에 안고 어리둥절한 마음으로 서 있습니다. 하지만 그 평온했던 시간도 잠시뿐. 창밖의 맑은 날씨가 돌변합니다. 동쪽 하늘을 붉게 물들이던 해가 거대한 먹구름 뒤로 숨어버리고 하늘은 깊은 잿빛으로 물들어갑니다. 바람이 다시 날카로운 발톱을 세워 초가집을 향해 드러내기 시작하죠. 우르릉거리는 낮은 천둥 소리와 함께 살을 내고 들어오는 지독한 폭설이 마침내 무섭게 시작되고 말았습니다. 하얀 눈송이가 허공을 찢어내면서 거센 바람을 타고 미친 듯이 춤추죠. 앞을 전혀 분간할 수 없을 정도로 쏟아지는 희고 거대한 눈의 장막. 얇은 흙벽은 바람을 막지 못하고 문풍지는 비명을 지르며 찢어지죠. 악독한 인간의 회방은 피했지만 가혹하고 매서운 자연의 시련이 서린의 가녀린 삶을 덮쳐왔습니다. 방 안의 온도는 무섭게 떨어집니다. 어젯밤 노파에게 미음을 끓여주느라 마지막 남은 곡식마저 다 비워버린 서린의 뱃속은 텅텅 비어 있습니다. 끔찍한 배고픔이 창자를 쥐어짜고 추위는 뼛속까지 깊이 파고듭니다. 서린은 몸을 웅크리고 방바닥으로 힘없이 쓰러지듯 주저앉았습니다. 목에서 마른 기침이 계속 터져나와 가슴이 찢어지는 듯한 고통을 주죠. 목이라도 축이려 부엌에 나갔지만 물독의 맑은 물은 단단한 얼음이 되어 돌덩이처럼 꽁꽁 굳어버렸습니다. 이제 그녀에게 남겨진 것은 오직 지독한 곤주림과 끔찍한 추위뿐. 시야는 점점 흐릿하게 번져가고 손끝과 발끝의 감각은 사라집니다. 죽음의 그림자가 서서히 다가와 서린의 곁을 조용히 맴돌고 있지요. 도운 서방님 저도 이제 가려나요. 서린의 입술이 파랗게 질린 채로 희미한 미소를 아주 슬프게 짓죠. 그녀는 마지막 남은 힘을 다했어. 방구석의 낡은 목기를 끌어안고 가만히 두 눈을 감아버렸습니다. 모든 것을 체념하고 받아들이려던 바로 그 짧고 아득했던 순간이었죠. 품에 안고 있던 낡고 금이 간 목기, 그 빈 그릇의 깊은 안쪽으로부터 아주 미세하고 따스한 기운 하나가 아지랑이처럼 피어오르기 시작했죠. 서리는 감았던 눈을 천천히 뜹니다. 믿을 수 없는 광경이 펼쳐졌지요. 방 안의 모든 것이 꽁꽁 얼어붙고 벽에는 하얀 서리가 맺혀 있는데 오직 그 낡은 목기가 놓인 주변만 서리가 녹아내려 촉촉해져 있었죠. 빈 목기에서 뿜어져 나오는 온기. 그것은 화로의 뜨거운 불기운이나 햇살의 강렬한 열기가 아니었죠.
마치 다정한 누군가의 품속처럼 아주 부드럽고 몽글몽글한 온기가 방 안에 날선 공기를 밀어냅니다. 서리는 언손을 조심스레 뻗어서 목기의 표면을 살며시 감싸줍니다. 거친 나무의 결을 타고 전해지는 기분 좋고 아늑한 따뜻한 그 느낌. 꽁꽁 언 서린의 굳은 두 손길을 봄바람처럼 다정히 녹여줍니다. 어찌 빈 그릇에서 온기가 날까요? 서린의 맑은 두 눈이 커다래지며 경이로움으로 가득 차오릅니다. 목기를 감싸 안은 그녀의 품으로 달콤하고 구수한 밥 짓는 냄새가 아주 옅게 스며들어 퍼져갑니다. 분명 아무것도 없는 빈 그릇인데 어머니가 가마솥에 정성스레 지은 따뜻한 쌀밥의 향기가 느껴졌지요. 그 향기를 맡는 것만으로도 신비해 줄인 뱃속에 고통이 잦아들었죠. 창밖에는 여전히 잔인한 폭설이 세상을 하얗게 집어삼키고 있지만 서린의 좁고 남루한 방 안만큼은 목기에서 퍼져나오는 온기 덕분에 마치 따사로운 봄날의 정원처럼 아늑하고 따뜻하게 변해갔습니다. 목기의 표면을 부드럽게 쓰다듬자 오랜 세월의 풍파를 견뎌내었던 거친 나무의 결이 손끝에 닿으며 알 수 없는 위로를 전해주었지요. 그것은 마치 살아 숨을 쉬는 듯이 일정한 박자로 온기를 뿜어냅니다. 서린의 굳었던 관절들이 하나둘씩 스르르 풀리며 나른함이 밀려오죠. 방 안을 가득 채운 고소한 향기는 단순한 밥 냄새를 넘어서고 있었죠. 명절날 온 가족이 함께 모여 앉아 웃음을 나누며 먹던 다과 향기부터 도운 서방님이 봄날에 캐어다 주었던 향긋하고 쌉싸름한 쑥냄까지도 그 작은 빈 그릇 하나에서 뿜어져 오감을 황홀하게 적시고 있습니다. 어지럽던 머릿속이 맑게 개어오고 무겁던 눈꺼풀은 평화를 찾습니다. 바깥 세상은 얼어붙은 지옥이지만 서린의 품에 안긴 이 작은 목기는 그녀만을 위한 따스한 낙원이었죠. 세상의 모든 혹독한 근심과 걱정이 눈 녹듯이 조용히 사라져만 갑니다. 문풍지가 쉴 새 없이 우는 동안에 마을의 집들은 눈 속에 파묻혔죠. 인심이 메말라 버린 이기적인 사람들은 추위에 떨며 서로를 원망했습니다. 하지만 베풀기를 주저하지 않았던 서린의 남루한 방 안은 달랐습니다. 하늘의 보살핌이 내려앉은 것처럼 너무나도 고요하고 포근했습니다. 노파를 거두었던 어젯밤의 선택이 자신을 구원할 줄은 꿈에도 몰랐죠. 그저 마음이 이끄는 대로 행했던 순수하고 티가 없는 맑은 선의가 이렇게 거대한 온기로 돌아왔네요. 서리는 목기를 볼에 가만히 비비며 감사한 마음을 속으로 되냅니다. 이 목기가 정녕 무엇이란 말인가? 그 밤에 찾아오신 가엾은 노파가 나에게 남기고 간 선물인 것일까? 서리는 목기를 가슴 깊이 품고서 얼었던 몸을 조금씩 녹여냅니다. 그릇에서 전해지는 따뜻한 숨결이 서린의 창백한 두 뺨을 어루만져 잃었던 혈색을 되찾아 주고 있죠. 추위와 곤주림이라는 거대한 시련, 그 가혹하고 무서운 자연 앞에서도 서린은 신비한 목기의 온기에 기대 고요하고 깊은 잠에 빠져듭니다. 이 기나긴 동장군의 매서운 횡포도 그녀의 선한 마음이 빚어낸 기적을 결코 무너뜨릴 수는 없었으니까요. 목기에서 피어나는 아지랑이들이 서린의 머리맡을 평온하게 감싸며 길고 무서운 폭설의 깊은 겨울밤을
다치지 않게 포근히 지켜줍니다. 선행이 불러온 조용하고 따뜻한 이 작은 기적의 징조가 시작되며 수면처럼 고요한 시간이 흐릅니다. 사나운 눈보라가 세상을 뒤덮고 모든 생명을 꽁꽁 얼려버린 밤. 서린의 작고 남루한 초가집에도 무서운 추위가 밀려들고 있지요. 창호지 밖으로 몰아치는 바람은 거대한 짐승의 울음과도 같아서 마을의 얕은 지붕들을 뒤흔들고 단단한 나무의 뿌리마저 뽑을 듯 무자비하고 거칠게 포효를 합니다. 하지만 서린의 좁고 차가운 방 안, 그곳만큼은 무척이나 고요합니다. 지독한 허기와 뼈를 깎는 추위에 의식은 이미 까마득히 멀어져가 깊은 어둠 속으로 가라앉았지요. 서린의 호흡은 아주 가늘어지고 심장의 고동마저 희미해져 갑니다. 핏기 없는 창백하고 헬쑥한 얼굴엔 고단한 삶의 그림자가 드리웠죠. 그녀의 품에는 낡고 금이 가버린 오래된 목기 하나가 안겨 있습니다. 백발의 노파가 조용히 남기고 간 아무것도 담기지 않은 빈 그릇. 서린은 마지막 남은 온 힘을 다해 그 투박한 목기를 꼭 끌어안은 채 얼어붙은 바닥에 웅크려 있습니다. 생명의 불꽃이 위태롭게 흔들리며 금방이라도 툭 꺼져버릴 것 같은 참으로 캄캄하고 절망적인 순간, 기적은 바로 그 짙은 어둠 속에서 아주 조용하게 피어나고 있었지요. 서린의 가슴에 맞닿은 빈 목기에서 이해할 수 없는 신비로운 기운이 아지랑이처럼 천천히 솟아납니다. 처음에는 반딧불이의 꼬리 빛처럼 아주 미약하고 희미한 빛이었지요. 하지만 그 작고 노란 빛망울은 목기의 둥근 테두리를 따라 돌며 점점 더 맑고 영롱하게 커집니다. 방 안의 무거운 어둠을 밀어내면서 부드러운 황금빛이 번져 나갑니다. 그 빛은 화로의 뜨거운 불꽃이나 한여름의 떼약볕처럼 맵지 않고 가을밤을 비추는 보름달빛처럼 한없이 포근하고 다정했습니다. 눈을 찌르는 날카로움은 전혀 없이 어머니의 품속처럼 안온한 빛이었죠. 황금빛 아우라가 목기를 감싸 안고 서린의 얼어붙은 얇은 저고리 위로 은은하게 스며들기 시작했습니다. 그 빛이 피부에 가만히 닿을 때마다 얼음장처럼 굳어있던 그녀의 관절이 봄눈 녹듯이 부드럽게 풀려납니다. 차가운 피가 멈춰있던 혈관 속으로 따스한 생명의 온기가 흘러들어와 전신을 구석구석 어루만져 줍니다. 창백했던 서린의 두 뺨 위로는 어여쁜 복숭아꽃을 닮은 연분홍빛, 생기가 아주 천천히 돌기 시작하죠. 목기에서 뿜어져 나오는 황금빛은 이제 방 안 전체를 환하게 비춥니다. 매서운 추위에 흙벽을 덮고 있었던 새하얀 성에와 두꺼운 얼음들이 빛에 닿자마자 투명한 물방울이 되어 소리도 없이 녹아내리기 시작합니다. 마치 마법처럼 방 안의 차가운 공기가 봄날의 따사로운 햇살을 머금은 듯 훈훈하고 다정하게 변해버렸습니다. 얼어붙은 방바닥은 온도를 뗀 것처럼 아주 깊숙한 곳에서부터 덮여지고 코끝을 찌르던 날선 겨울 냄새 대신 달콤하고 향긋한 바람이 맴돕니다. 서린은 굳게 닫혀있던 무거운 눈을 나비의 날갯짓처럼 가볍게 뜹니다. 그녀의 맑고 커다란 두 눈동자에 방 안을 가득 채운 경이로운 빛이 투명한 유리구슬처럼 맺히게 됩니다. 이게 도대체 어찌 된 일인 것일까? 자신이 이미 세상을 모두 떠났어
도운 서방님이 계신 하늘나라로 올라온 것은 아닐까 생각했습니다. 하지만 품에 안긴 목기의 감촉은 너무나도 생생하고 단단했습니다. 거친 나무의 결이 손끝에 닿을 때면 따뜻한 맥박이 뛰는 것처럼 느껴져 놀라움과 경이로움이 교차했지요. 서리는 떨리는 손으로 목기를 받치셔 조심스럽게 자신의 눈앞으로 듭니다. 그리고 그 빈 그릇의 안쪽을 보는 순간 서린의 숨이 아주 깊게 멎어버렸죠. 금이 가고 바닥이 패어있던 빈 목기. 그 낡은 나무 그릇의 깊은 바닥에서 맑고 투명한 샘물이 솟아오르듯이 새하얀 연기가 모락모락 피어오르며 믿을 수 없는 광경이 펼쳐집니다. 수만 개의 투명한 빛의 알갱이들이 목기 안에서 소용돌이를 치더니만 이내 눈부시게 하얀 쌀밥의 형태로 조용히 모습을 갖추기 시작했습니다. 수확한 기름지고 고운 햅쌀을 가마솥에 정성껏 푹 지어낸 것처럼 윤기가 자르르 흐르는 하얀 쌀밥이 그릇의 빈 공간을 가득 채워냅니다. 방 안 가득히 구수하고 달콤한 냄새가 밀물처럼 거세게 밀려들어옵니다. 어린 시절 어머니가 지어주시던 그 따뜻하고 넉넉한 밥 냄새였지요. 그 황홀하고 진귀한 향기를 맡자 서린의 눈시울이 붉게 달아오르며 투명한 눈물이 볼을 타고 흐릅니다. 하지만 놀라운 일은 끝이 아니었죠. 소복하게 쌓인 하얀 쌀밥의 곁으로 작고 정갈한 금빛 사기 그릇들이 허공에서 빛을 내며 조용히 나타나 서린의 무릎 앞에 가만히 놓입니다. 그 작은 그릇들 속에는 이 엄동설 안에 구경조차 할 수 없는 진귀한 음식들이 김을 모락모락 내며 담겨 있었지요. 맑고 깊게 우려낸 따뜻한 쇠고기 국물, 푸릇푸릇한 생기를 품은 산나물 무침, 오랜 시간 정성 들여 푹 졸여내어 달콤한 윤기가 흐르는 연근 조림과 노릇하게 잘 구워진 귀한 생선까지 임금님의 수라상에 올라갈 법한 아주 정갈하고 따스한 음식들이 끝도 없이 목기 주변을 채워냅니다. 이 모든 음식들은 아무런 소리 없이 오직 영롱하고 다정한 빛을 내뿜으며 서린의 굶주린 몸과 마음을 향해서 따뜻한 위로의 손길을 내밀고 있죠. 서린은 뺨으로 흐르는 뜨거운 눈물을 거친 소매 끝으로 조용히 훔쳐내며 무릎을 꿇고 허리를 깊게 숙입니다. 하늘이시여 참으로 감사하옵니다. 이 가엾은 목숨을 거두지 않으시고 이토록 과분한 은혜를 내려주시니 그저 두 손을 모아 감사할 뿐입니다. 서린의 나지막하고 떨리는 목소리가 따뜻한 방 안의 공기를 가르고 퍼지죠. 그녀는 떨리는 오른손을 뻗어내어 오래된 나무 숟가락을 집어듭니다. 마치 성스러운 의식을 치르는 것처럼 아주 조심스럽고 정성스러운 손길로 목기에 담긴 하얀 쌀밥을 조금 떴어. 자신의 붉은 입술 사이로 밀어넣죠. 입안에 닿는 순간 밥 아래 온기가 마치 봄눈이 혀끝에서 녹아내리듯이 부드럽고 달콤하게 흩어져 버립니다. 사흘 밤낮을 줄였던 빈속을 향해서 따뜻한 곡식의 기운이 흘러가며 죽어갔던 오장육부를 부드럽게 깨우죠. 허겁지겁 짐승처럼 삼키지 않았습니다. 서리는 눈을 감고 밥알 하나하나를 아주 천천히 정성껏 씹어 넘기며 이 기적 같은 식사를 온전히 느낍니다. 따뜻한 국물을 한 숟갈 떠서 마시자 가슴 깊이 맺혀 있던 서글픈 한과
오랜 고단함이 모두 씻겨 내려가고 형언할 수 없는 평온함이 찾아왔죠. 음식은 줄어들 기미가 보이지 않죠. 설인이 숟가락으로 밥을 떠낼 때마다 목기 안에서는 다시금 빛이 맴돌며 방금 지어낸 것 같은 따뜻한 밥이 마르지 않는 맑은 우물물과도 같이 계속해서 소복하게 차오르고 있지요. 그것은 인간의 얕은 이치로는 결코 설명할 수 없는 숭고한 기적이었습니다. 설이는 도운과 함께 나누어 먹던 가난하지만 행복했던 밥상을 떠올리며 오랜만에 입가에 환한 미소를 짓습니다. 도운 서방님, 저 이제 춥지 않아요. 배도 고프지 않고 참으로 따뜻합니다. 이 모든 것이 서방님의 보살핌일까요? 설인의 마음에 맺혀 있던 깊은 그리움도 이 기적의 음식 앞에서는 슬픔이 아닌 아주 따스하고 다정한 추억이 되었어. 그녀의 영혼을 평안하게 어루만집니다. 바깥 세상은 여전히 모진 폭설이 내려 모든 것을 얼려버릴 듯이 몰아치지만 설인의 낡고 허름했던 초가집만큼은 온 세상의 봄 기운을 모두 모아둔 듯 가장 아늑하고 평화로운 성소가 되어 기나긴 겨울밤의 어둠을 밝히고 있죠. 방 안을 가득 채운 이 신비로운 온기는 단순히 추위를 막아주는 것을 넘어서 인간이 가진 가장 순수하고 따뜻한 선한 마음이 만들어낸 찬란한 빛이었죠. 목기를 품에 안고 음식을 넘기던 설인. 그녀의 머리 위로 쏟아지는 황금빛은 밤하늘의 수많은 별빛이 내려앉은 듯 영롱하게 반짝이며 방안을 수놓습니다. 아주 오랜 굶주림과 끔찍한 절망 끝에 마침내 찾아온 이 다사로운 기적 속에서 설이는 세상 그 누구보다 풍요롭고 넉넉한 마음으로 밤을 맞이하고 있지요. 어디선가 들려오는 듯한 고운 풍경 소리, 그 맑고 청아한 소리가 귓가를 맴돌며 설인의 마음을 끝없는 고요 속으로 아주 부드럽게 이끌어가고 있습니다. 이제 더 이상 내일이 두렵지 않습니다. 모진 바람 소리도 무섭지 않았습니다. 그녀의 곁에는 마르지 않는 온기와 대가 없이 베풀었던 선행의 씨앗이 이렇게 눈부신 꽃으로 피어났으니까요. 황금빛 아우라 속에서 눈을 감은 설인. 그녀의 입가에 핀였고 평온한 미소는 그 어떤 아름다운 그림보다도 고결해 지켜보는 이의 마음마저 훈훈하게 하죠. 끝나지 않을 것만 같았던 참혹한 겨울. 그 겨울의 가장 깊고 어두운 한복판에서 따뜻하고 눈부신 은하수 비가 내리듯이 마르지 않는 온기가 조용히 흐르고 있죠. 이토록 고요하고 성스러운 밤의 시간은 초가집의 얇은 문풍지를 따스하게 넘었어. 거칠게 얼어붙어 버린 잿빛 무원마을을 아주 조금씩 부드럽게 품어 안기 위해서 고요한 숨고르기를 시작하고 있었습니다. 참혹했던 기나긴 겨울밤이 지나고 거칠었던 눈보라가 멎었습니다. 동쪽 하늘의 먼 산등성이 위로 눈부시게 맑은 아침의 햇살이 조용히 얼굴을 내밀기 시작했지요. 밤새도록 미친 듯이 울부짖었던 차가운 바람도 자취를 감추었고 세상은 깊고 깊은 고요에 잠겼죠. 설인의 낡고 허름했던 초가집에도 따사로운 아침 빛이 스며듭니다. 찢어진 창호지 틈새를 가만히 넘어 좁은 방 안으로 쏟아지는 햇살은 어젯밤에 무서웠던 맹추위조차도 모두 거짓말이었던 것처럼 느껴져 한없이 포근하고 다정했습니다. 설이는 깊고 평온한 단잠에서 깨어
나른하게 두 눈을 천천히 뜹니다. 방 안의 공기는 훈훈하고 따뜻했어. 한겨울이라는 사실조차 잊게 하죠. 봄날의 따뜻한 아랫목과도 같이 그녀의 몸을 부드럽게 감싸줍니다. 서리는 자신의 품속을 내려다보며 금이 간 목기를 가만히 만져봅니다. 밤새 쏟아져 나오던 귀한 음식들. 지금도 목기 안에는 하얀 쌀밥이 김을 모락모락 내며 담겨 있지요. 마르지 않는 기적의 샘물과 같이 낡은 그릇은 풍요를 머금고 있죠. 서리는 자리에서 조심스레 일어나 낡은 창호지 문을 밖으로 엽니다. 눈이 시리도록 새하얀 은빛 세상. 마당에는 눈이 무릎까지 쌓였어. 온통 하얀 이불을 덮은 듯합니다. 지붕 끝에 매달린 투명한 고드름이 아침 햇살을 받아 보석처럼 빛나죠. 서린의 맑고 깊은 두 눈동자에는 기나긴 슬픔의 흔적이 다 사라지고 따스한 평온함만이 가득 차오르죠. 그녀는 다시 방 안으로 걸음을 옮겨 은은한 향기를 뿜어내는 목기 앞에 다소곳하게 무릎을 꿇고 앉습니다. 이 귀하고 맑은 은혜를 나 혼자서 오롯이 다 누려도 되는 것일까? 서린의 마음속에는 이름 모를 깊고 짙은 부채감이 피어오릅니다. 도운 서방님이라면 어찌하셨을까? 다정하고 선량했던 남편의 얼굴이 눈앞에 아스라이 떠올라 미소 짓죠. 그분이라면 필시 산을 내려갔어. 굶주린 이웃의 손을 잡았을 테지요. 마을 사람들은 서린을 철저히 외면해 그녀의 마음에 큰 상처를 주었지만 지금 그녀의 가슴 속 깊은 곳에는 그들을 향한 미움이 전혀 없습니다. 추위 속에서 변해버릴 수밖에 없던 가엾은 이웃들을 향한 짙은 연민이 봄물처럼 잔잔하게 흘러넘쳤지요. 살기 위해서 서로 크게 다투고 좁쌀마저 억지로 빼앗던 풍경도 서린에게는 아픈 상처가 아니라 보듬어 주어야 할 슬픔이 되었습니다. 서린은 결연한 마음으로 일어서서 부엌 한 구석에 놓인 커다란 광주리 두 개를 꺼내어 방으로 가져옵니다. 먼지가 뽀얗게 내려앉은 광주리를 마른 수건으로 정성껏 닦아내고서 신비로운 빈 목기 곁에 내려놓죠. 서리는 오래된 나무 주걱을 들고 목기 안에 따뜻하고 하얀 쌀밥을 커다란 광주리로 듬뿍 옮겨 담죠. 한 주걱을 아주 가득 퍼서 담아도 목기 안의 쌀밥은 전혀 줄지 않고 눈 깜짝할 사이에 다시 차오릅니다. 방금 가마솥에서 갓 지어낸 것처럼 구수하고 달콤한 밥 짓는 냄새가 작은 방 안을 빈틈없이 가득 채우죠. 오른쪽 광주리에는 눈부신 쌀밥을, 왼쪽 광주리에는 따뜻한 반찬들을 서리는 쉬지 않고 정성스레 담았죠. 노릇하게 잘 구워진 진귀한 생선과 푸릇푸릇 생기가 도는 맑은 나물들, 달콤한 윤기가 흐르는 연근 조림이 커다란 광주리에 산처럼 쌓입니다. 아무리 옮겨 담고 또 옮겨 담아도 낡은 목기는 지친 기색 하나 없이 계속해서 귀한 음식을 뿜어냅니다. 마침내 두 개의 커다란 광주리가 넘칠듯이 풍성하게 가득 찼습니다. 서리는 이마에 맺힌 맑은 땀방울을 거친 소매 끝으로 가만히 훔쳐내며 세상을 다 가진 듯 환하게 웃었죠. 이 밥이 차갑게 식어버리기 전에 지체 없이 마을로 어서 가야겠어. 서리는 무거운 두 광주리를 챙겼어. 자신의 가냘픈 어깨에 둘러매고 조심스레 방문을 나서기 시작하죠.
초가집 문턱을 넘어 마당을 밟으니 무릎까지 푹푹 빠지는 깊은 눈밭이 그녀의 발걸음을 무겁게 짓누르죠. 사방은 온통 얼어붙은 잿빛이지만 서린의 어깨에 매달린 광주리에선 따뜻한 김이 모락모락 피어오르며 주변의 차가운 눈을 다 녹여냅니다. 신기하게도 광주리를 메고 걷는 동안 서린은 추위를 전혀 느끼지 못했죠. 아주 포근한 봄바람이 불어오는 듯 몸과 마음이 참으로 가벼웠습니다. 한 걸음씩 산을 천천히 내려갈 때 뽀드득 뽀드득 눈 밟히는 소리만이 적막한 산기슭에 울려 퍼지고 있죠. 마을로 내려가는 좁고 험한 산길은 하얀 눈에 덮여 길의 흔적도 없지만 서린은 망설임 없이 걸음을 옮기죠. 나뭇가지에 쌓여있던 하얀 눈꽃들이 바람결에 흔들리며 우수수 떨어져 서린의 머리 위로 예쁘게 내려앉죠. 오랜 시간 고독하게 걸음을 재촉해 인적이 완전히 끊겨버린 마을 입구. 서린은 조용히 도착하게 되었습니다. 한때는 아이들의 맑은 웃음소리와 이웃들의 다정한 안부가 오가던 곳. 하지만 지금 무원마을의 풍경은 거대한 무덤처럼 지독히 고요합니다. 집집마다 굴뚝에는 연기가 끊겼고 문은 굳게 걸어 잠겨 열리지 않죠. 사람들은 깊은 절망과 추위 속에서 죽음의 그림자만을 기다리고 있죠. 누구 하나 살아서 움직이는 기척이 이 넓은 마을에 전혀 보이질 않네요. 서린은 굳게 닫힌 어느 낡은 초가집. 그 집의 낡은 대문 앞으로 다가갔죠. 이곳은 며칠 전 낡은 우물가에서 아이의 좁쌀을 빼앗아 달아났었던 가장 매정하고 독했던 사내의 집. 자신이 살기 위해 약자를 짓밟았던 가장 이기적이고 차가웠던 이웃이죠. 하지만 서린의 맑고 고운 눈빛에는 한치의 망설임이나 미움도 없었죠. 계십니까? 안에 아무도 안 계십니까? 서린의 나지막하고 다정한 목소리가 마을의 무거운 정막을 조용히 깨죠. 방 안에서는 아무런 대답도 없이 싸늘하고 무서운 고요만이 남습니다. 서린은 광주리를 바닥에 내려놓고 조심스럽게 낡은 대문을 밀어보죠. 끼익 소리를 내며 오래된 문짝이 힘없이 열리며 마당을 드러냅니다. 마당 한 구석에 쓰러진 앙상한 사내. 그는 굶주림과 추위에 완전히 지쳐 의식을 잃고 차갑게 굳어 있었습니다. 얼굴은 잿빛으로 변해버린 지 오래고 숨소리는 가늘게 끊어질 듯 이어졌죠. 서린은 다급히 사내의 곁으로 다가가 자신의 따뜻한 광주리를 열었습니다. 구수하고 달콤한 하얀 쌀밥의 냄새가 얼어붙은 사내의 코끝을 스쳐가죠. 그러자 기적처럼 사내의 두 눈꺼풀이 미세하게 파르르 떨리기 시작하며 힘겹게 실눈을 뜨며 서린을 보았죠. 귀신을 본 것 같은 몹시 놀란 얼굴로 사내는 마른 입을 뻐끔거리며 묻지요. 서린 댁이 어찌 내 눈앞에 있는 거요. 게다가 이 눈부신 음식들은 도대체. 서린은 아무런 탓도 원망도 안 하고 그저 따뜻한 미소를 띠며 대답합니다. 귀한 음식을 아주 넉넉하게 얻었어. 이웃과 나누고자 산을 내려왔습니다. 어서 이 따뜻한 국물부터 한 입 드시죠. 서린은 맑은 고깃국을 정성껏 떴어. 사내의 메마른 입술에 흘려 넣습니다. 따스한 생명의 기운이 식도를 타고서 얼어붙은 육신을 깊이 녹여내립니다. 한 숟갈 두 숟갈 음식이 넘어갈 때 사내에 핏기 없던 창백한 두 뺨 위로
붉은 생기가 조금씩 돌아왔습니다. 짐승처럼 허겁지 껍밥을 씹어 삼키던 사내의 커다랗고 탁한 두 눈동자에서 뜨거운 눈물이 왈칵 쏟아져 내립니다. 내가 그리 모질게 굴고 핍박했는데 어찌 나에게 이런 은혜를 베푸시오. 사내는 바닥에 엎드려 오열을 합니다. 자신의 이기적이고 잔인했던 지난날, 따스한 밥 한 그릇의 숭고함 앞에서 무참히 무너져 내리며 부끄러워졌죠. 서리는 사내의 거친 등을 토닥거리며 아무런 말 없이 그저 웃어주었습니다. 지난날의 아픔은 깊은 눈에 묻으시죠. 이제부터 다시 따뜻해지면 그만입니다. 서린이 사내의 집에서 베푼 이 기적, 고요한 마을로 빠르게 퍼져나갑니다. 훈풍을 타고 흐르는 구수한 밤 냄새, 생명의 향기에 굳게 닫혔던 문들이 하나둘 삐걱거리며 열리기 시작하죠. 뼈만 남은 앙상한 마을 사람들이 모여 유령처럼 비틀거리며 마당으로 나오죠. 서리는 광줄이 두 개를 한가운데에 내려놓고 사람들을 다정하게 부릅니다. 모두 이리 오셔서 배를 든든히 채워요. 따뜻할 때 드셔야 맑은 기운이 납니다. 사람들은 믿을 수 없는 이 풍경 앞에 서린의 곁으로 조심스럽게 다가옵니다. 그녀는 바가지로 밥을 아주 듬뿍 떴어 사람들의 거친 손에 하나씩 쥐어줍니다. 따뜻한 나물과 윤기 나는 고기 반찬도 아낌없이 퍼서 그릇에 조용히 담아주죠. 퍼내고 퍼내어도 광주리 안의 음식은 절대 마르지 않고 새롭게 차오릅니다. 마르지 않는 자비와 사랑의 마음처럼 음식은 무한하게 쏟아져 나오고 있지요. 마을 사람들은 김이 나는 하얀 쌀밥을 자신의 가슴에 품고 하염없이 웁니다. 서로를 헐뜯고 미워했던 옛 상처가 따뜻한 온기 속에서 사르르 녹아내려 하얀 눈물로 변해 볼을 타고 흐릅니다. 서린댁 정말 미안해. 우리가 죽일 놈이야. 어찌 이 은혜를 갚아야 할지 모르겠네. 곳곳에서 쏟아지는 참회의 짙은 울음소리. 그 소리는 참으로 맑고 정화되는 듯한 아주 깨끗하고 고운 참회의 눈물이었죠. 서리는 차가운 손들을 모두 잡아주며 진심을 다해 한결같이 위로를 건넵니다. 부둥켜 안고 울며 밥을 나누어 먹는 놀랍고도 숭고한 용서의 시간 속에서 마을을 덮고 있던 이기심의 두꺼운 얼음, 봄볕에 눈 녹듯 완전히 사라져버렸습니다. 그런데 참으로 경이로운 현상 하나가 사람들의 발밑에서 천천히 시작되지요. 광주리에서 뿜어져 나오는 짙은 온기가 차가운 흙바닥에 깊숙하게 맞닿으면서 주변에 쌓여있던 얼음과 굳은 눈들이 마법처럼 사르르 녹아내리기 시작했죠. 눈이 녹은 자리에는 아주 놀랍게도 생기 넘치는 파릇한 새싹들이 돋아나 얼어붙은 땅을 비집고 얼굴을 내밉니다. 생명이 메말랐던 겨울의 한복판에서 봄의 찬란한 생명이 움트고 있습니다. 얼어붙었던 우물에선 맑은 물이 솟구쳐 시냇물처럼 경쾌하게 흐르기 시작하죠. 따뜻한 훈풍이 마을의 골목을 따라 불며 앙상했던 마른 나뭇가지들마다 하나씩 어여쁜 꽃망울이 맺히며 피어나고 있죠. 겨울의 폭군이었던 매서운 동장군마저 대가 없는 순수한 선행이 만든 기적에 결국 두 손을 들고 물러난 것입니다. 마을 사람들은 눈앞에 넓게 펼쳐지는 경이로운 봄의 풍경을 숨죽여 바라보며 얼마나 큰 축복을 받았는지 깨닫습니다. 서린이 베푼 것은 단순한 한 끼 식사가 아니라 잃어버렸던 인간의 따뜻한 본성,
메마른 대지의 생명을 아주 깊이 불어넣은 위대하고 숭고한 사랑의 기적이었지요. 음식을 모두 나누어 준 빈 광주리 속에 오직 낡고 오래된 나무 목기 하나만이 고요한 빛을 머금은 채 남아 있었습니다. 서리는 그 목기를 소중하게 받쳐들고 마을 중앙에 있는 오래된 당산나무 아래에 아주 조심스럽고 정성껏 내려놓습니다. 이 목기는 저 혼자만의 것이 아닙니다. 무원마을 모두를 위한 귀한 은혜지요. 서린의 맑은 목소리가 널리 울려 퍼지자 사람들은 목기 주변으로 둥글게 앉아서 깊은 감사와 존경의 절을 엎드려 올리죠. 그날 이후 무원마을은 완전히 변했죠. 목기에서는 언제나 마르지 않는 온천수가 맑고 따스하게 퐁퐁 솟아오르기 시작했고 사람들은 그 물로 얼어붙은 몸을 녹이며 고단함을 다정하게 씻어주게 되었습니다. 욕심으로 가득 찼던 탐욕은 다 사라지고 이웃의 기쁨을 나의 일처럼 여겨주었죠. 누구 하나 굶거나 헐벗는 이가 사라졌고 아이들의 맑은 웃음소리가 골목을 채웠죠. 서리는 기적의 중심에 서 있었음에도 우쭐하거나 특별한 대우를 바라지 않았죠. 그녀는 예전처럼 묵묵히 물레를 돌리며 도운을 향한 깊은 그리움을 간직한 채로 평온하고 넉넉한 긴 여생을 보냈습니다. 그녀의 마당에 심어둔 가엾은 매화나무도 온 길을 바다 사계절 내내 꽃을 피워내며 달콤한 향기를 온 마을에 널리 퍼뜨렸죠. 수백 년의 세월이 강물처럼 흘러가고 사람들의 따뜻한 이야기는 전설이 됩니다. 하지만 당산나무 아래에 남은 낡은 목기, 마르지 않고 솟아오르는 따뜻한 온천수는 오늘날까지도 그 자리를 굳게 지킵니다. 밤이 깊어지면 마을의 어르신들은 모여 서린의 이야기를 아이들에게 들려줍니다. 아무리 춥고 어두운 겨울이 찾아온다 해도 대가 없이 베푸는 맑고 따뜻한 마음 있다면 언제나 눈부신 봄을 맞이할 수 있다는 걸 아이들은 평온한 미소를 지으며 잠이 들죠. 서린의 아름답고 고결했던 맑은 마음씨가 고단한 이들의 마음을 부드럽게 감싸주어 아주 깊은 꿈길로 안내하는 빛이 됩니다. 모진 바람도 눈보라도 모두 멈춰버린 밤. 마음속에 마르지 않는 따스한 기적의 온기. 평화롭게 흘러넘치기를 간절히 바랍니다.